ޑީޕީއެސް ޓެލެކްލާސް. އައްސަލާމު ޢަލައިކުމް. ގްރޭޑް 3ގެ ހުރިހާ ދަރިވަރުން، ކޮބާ ހާލު ކިހިނެއް؟ މިސްގެ ދުޢާއަކީ ހުރިހާ ކުދިން ވެސް ޞިއްޙަތު ސަލާމަތުން ހެޔޮ ހާލުގަ ލެހެއްޓެވުން. ދެން ހުރިހާ ކުދިންނަށް ވެސް ޑީޕީއެސް ޓެލެކުލާހަށް މަރުޙަބާ ކިޔަން. ދެން ފިލާވަޅު ފެށުމުގެ ކުރިން ހުރިހާ ކުދިން ވެސް ހިނގާ ދުޢާއެއް ކިޔާލަމާ ދޯ. ތިކުދިންނަށް އެނގޭނެ ކޮންމެ ދުވަހަކު ފިލާވަޅު ކިޔުމުގެ ކުރިން ނޫނީ ފެށުމުގެ ކުރިން އަހަރުމެން ދުޢާއެއް ކިޔާލަން. އޭރުން އަހަރުމެންނަށް އެއްޗިހި ދަސްވުމަށް ފަސޭހަވެގެން ދާނެ. އެހެންވީމަ ހިނގާ ފުރަތަމަ ދުޢާ ކިޔާލަން. ހުރިހާ ކުދިން ވެސް މިސްއާ އެކީގަ ދުޢާ ކިޔާލާތި އިނގޭ. قال رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. ކޮބާ ކުދިން ތައްޔާރުތަ؟ ހިނގާ މިއަދުގެ ފިލާވަޅުގެ ސުރުޚީ ހޯދާލަމާ. މިސް ދޭނަން ކުރީދޫހެން ހަމަ އަކުރުތަކެއް. މިދިޔަ ހަފްތާގަ ތިކުދިން ހަމަ މީއްޗިހި ހަދާފަ އޮންނާނެ. ހަމަ އިނގޭނެ މިހާރު ހުރިހާ ކުދިންނަށް ވެސް މި އަކުރުތައް ބޭނުންކޮށްގެން ހަމަ އެއް ލަފްޒު ހޯދާލަން ޖެހޭނެ. އިނގޭ ކުދިން؟ މިހާރު ހުރިހާ ކުދިން ވަރަށް ފަރިތަވާނެ މިކަމަށް. އެހެންނު؟ އެހެންމަ މިސް އުއްމީދު ކުރަން ހުރިހާ ކުދިން ވެސް ވަރަށް ފަސޭހަކަމާއެކީގަ ފިލާވަޅުގެ ސުރުޚީ ހޯދާލާނެ ކަމަށް. އިނގޭ؟ ތައްޔާރު؟ އެކަމަކު މިސް ތިކުދިންނަށް ދައްކާލާނަން މިއަދުގެ ފިލާވަޅުގެ ސުރުޚީ. އިނގޭ؟ މިއަދުގެ ފިލާވަޅު ސުރުޚީ މިއޮތީ ތިކުދިން މިސް ކިޔާދޭ އެއްޗިހި ރަނގަޅަށް އަޑުއަހާފަ، ދޭހަވެގެން ސުވާލުތައް ހަދަން ވެސް ޖެހޭނެ. އިނގޭ؟ އެހެން މިއަދުގެ އަސްލު މުހިއްމު ފިލާވަޅަކީ އަޑުއެހުމުގެ ދޭހަ. ދެން ހިނގާ، އަހަރުމެން މިއަދު ދަސްކުރަން މިއުޅެނީ ކޮން ބައިތަކެއްތޯ ބަލާލަން ދޯ. މިއަދު ދަސްކުރަން މިއުޅެނީ ވަރަށް ފަސޭހަ. ޖުމްލަޔަކީ ކޮބައިކަމާ، ޖުމްލާގައި ހިމެނޭ މައިގަނޑު ބައިތައް. އިނގޭ؟ މިއަދު ތިކުދިން ދަސްކުރަން މިއުޅެނީ. ދެން ދޭހަ އަޑުއަހާފަ، ދޭހަޔާ ގުޅޭ ގޮތުން މިސް ތައްޔާރުކޮށްފަ އޮންނާނެ ސުވާލުތަކެއް. އެ ސުވާލުތަކަށް ޖަވާބު ދިނުން އެވެސް ތިކުދިން ދަސްކުރަން ޖެހޭ ކަމެއް. ހަމައެއާއެކީގަ ތަސްވީރަށް ވާހަކަ ވެސް ލިޔަން ޖެހޭ މިއަދު. އިނގޭ؟ ދެން މިއޮތީ ސަކްސަސް ކްރައިޓީރިއާ. އޭގެ މާނައީ ތިކުދިންނަށް މިއަދު ދަސްވެގެން ދާނީ ކުރިން ބުނެވިދިޔަ ފަދައިން ޖުމްލަޔަކީ ކޮބައިކަމާ، ޖުމްލާގައި ހިމެނޭ މައިގަނޑު ބައިތަކަކީ ކޮބައިކަމާ، ދެން ދޭހަ އަޑުއަހާފަ ތިކުދިން ސުވާލަށް ޖަވާބު ދޭން ވެސް ދަސްވެގެން ދާނެ. ހަމައެއާއެކީގަ ތަސްވީރަށް ވާހަކައެއް ލިޔަން ވެސް އެނގިގެން ދާނެ. އިނގޭ؟ މިއަދުގެ ފިލާވަޅުގަ މިސް ތިކުދިންނަށް ފުރަތަމަ ކިޔާލަދޭނަން ޖުމްލަޔަކީ ކޮބައިކަމާ، ދެން އަދި ޖުމްލާގަ ހިމެނޭ މައިގަނޑު ބައިތަކަކީ ކޮބައިކަން. އިނގޭ؟ އެގޮތުން ފުރަތަމަ ޖުމްލަޔަކީ ކޮބައިކަމަށް ބަލާއިރުގަ މިއޮންނަނީ، ޖުމްލަޔަކީ މާނައެއް ދޭހަވާ ގޮތަށް އަތުރާލައިފައިވާ ނޫނީ އަތުރާލާފަ ހުންނަ ލަފްޒުތަކެއް. އޭގެ މާނަޔަކީ ލަފްޒުތަކަކުންނޭ ޖުމްލަ މި ހެދެނީ. ދެން މި ލަފްޒުތައް އޮންނަން ޖެހެނީ ވަރަށް ތަރުތީބުން އަތުރާލާފަ މާނައެއް ދޭހަވާ ގޮތަށް. އިނގޭ ކުދިން؟ ދެން މި އޮންނަނީ ދިވެހި ބަހުގަ އާންމުކޮށް ލަފްޒު މި އެތުރެނީ ކަން ކުރާ ފަރާތަކާ ދެން އެކަން ރައްދުވާ ފަރާތެއް. ކޮންމެ ގޮތެއްވިޔަސް ކަމެއް ކުރާނެ ފަރާތެއް ހުންނާނެ، އަދި އެކަމެއް ރައްދުވާ ފަރާތެއްވެސް އޮންނަން ޖެހޭ. މިސާލަކަށް މިއޮތީ މަންމަ ކޮއްކޮ ފެންވަރުވަނީއޭ. ހަލީމު ބައިސްކަލް ދުއްވަނީއޭ. މިތަނުގަ މިއޮންނަނީ މަންމަ ކޮއްކޮ ފެންވަރުވަނީއޭ. ހަލީމު ބައިސްކަލް ދުއްވަނީއޭ. ދެން މިސާލު އެކެއްގަ މިއޮތީ ކަން ކުރާ ފަރާތަކަށް ވެފަ މަންމަ. ދެން ކުރާ ކަމަކީ ކޮބާ؟ ފެންވެރުވުން. ކާކު ފެންވަރުވަނީ؟ ކޮއްކޮ. އެހެންނު؟ އެހެންވީމަ މަންމަ ކުރާކަން ރައްދުވާ ފަރާތަކީ ކާކު؟ ކޮއްކޮ. އެހެންވީމަ މީގަ އަހަރުމެން އެބަ އެނގޭ ކަން ކުރާ ފަރާތެއްވެސް އެބަ އޮވޭކަން، ހަމަ އެއާއެކީގަ އެކަން ރައްދުވާ ފަރާތެއްވެސް ވާކަން. އެހެންނު؟ މިހާރު މަންމަ ކޮއްކޮ ފެންވަރުވަނީއޭ. މިހާރު މިތަނުން ރައްދު މިވަނީ ކޮއްކޮޔަށް، ކުރާ ފަރާތަކީ މަންމަ. އެހެންނު؟ ދެން ކުރާ ކަމަކީ ކޮބާ؟ ފެންވެރުވުން ދޯ؟ ދެން މިސާލު ދޭއްގަ މިއޮތީ ކަން ކުރާ ފަރާތަކަށް މި އޮންނަނީ ހަލީމު. ދެން ކުރާ ކަމަކީ ކޮބާ؟ ދުއްވުން. ދެން މި ދުއްވަނީ ކޯއްޗެއް؟ ބައިސްކަލް. އެހެން ވީމަ ހަލީމް ކުރާ ކަން މި ރައްދުވާ ފަރާތަކީ މި ފަހަރު ކާކު؟ ނޫނީ ކޯއްޗެއް؟ ބައިސްކަލް. އެހެންނު؟ މިހާރު އެނގިއްޖެ. އަދި އެއްފަހަރު މިސް ކިޔާލަދޭނަން ތިކުދިންނަށް. ޖުމްލައެއްގަ މިއޮންނަނީ ކަން ކުރާ ފަރާތަކާ ދެން އަދި އެކަން ރައްދުވާ ފަރާތެއް. އިނގޭ؟ ދެން މިސާލުގަ ބުނެފަވާ ގޮތަށް މިއޮންނަނީ އެ ކުރާ ފަރާތަކީ އެ ކަމެއް ކުރާ ފަރާތް، ދެން އެ ކަމެއް ރައްދުވާ ފަރާތަކަށް މި ކިޔަނީ އެ ރައްދުވާ ފަރާތް. އޭގެ މާނަޔަކީ އެ ކަމެއް ރައްދުވާ ފަރާތަކާ، އެ ކަން ކުރާ ފަރާތަކާ ޖުމްލައެއްގަ ހިމެނޭނެ. ސާފު؟ ދެން ވާހަކަ ދެއްކުމުގެ ތެރޭގަ ޖުމްލައިގެ ތަރުތީބު ބަދަލުވޭ ބައެއް ފަހަރަށް. އިނގޭ؟ މިސާލަކަށް، ކޮއްކޮ ފެންވެރުވީ މަންމައޭ، ނޫނިއްޔާ މަންމަ ފެންވެރުވީ ކޮއްކޮއޭ ބުނީމަ ކޮންމެސް ވަރަކަށް އަހަރެމެންނަށް އޮޅުން އަރާ. ދޯ ފުރަތަމަ ޖުމްލާގަ އެހާ ބޮޑަކަށް އޮޅުމެއް ނާރޭ، ކޮއްކޮ ފެންވެރުވީ މަންމައޭ. ދޯ؟ ދެން މިފަހަރު މިއޮތީ މަންމަ ފެންވެރުވީ ކޮއްކޮއޭ. މީގަ ކޮންމެސް ވަރަކަށް އެބަ އޮޅުން އަރާ ގޮތްވޭ ދޯ؟ މިފަހަރު މިހެން އޮޅުން އަރާ ގޮތެކޭ މިސް މި ބުނަނީ. މިސާލަކަށް މަންމަ ފެންވެރުވީ ކޮއްކޮއޭ. އެހެންވީމަ މިސްމެންނަށް ބުނެވިދާނެ ދޯ؟ ކޮއްކޮއޭ މަންމަ ފެންވެރުވީ. އެއީ ރަނގަޅު ކަމެއް، ރަނގަޅު ގޮތެއްތަ؟ ނޫނެއްނު ދޯ؟ އެހެންވީމަ މީ އޮޅުން އަރާ ވާހަކަ މިސް މި ކިޔަނީ. މީ ކުރާ ސުވާލަކާ ގުޅިގެން ޖަވާބު ދިނުމުގަ ޖުމްލާގަ ލަފްޒު އެތުރޭ ތަރުތީބަށް ގެނެވޭ ބަދަލެއް މީ. އިނގޭ؟ ޖުމްލަ ރަނގަޅު، އެހެންނަމަވެސް އަހަރެމެންނަށް އޮޅުން އަރާ ގޮތްވޭ ބުނަނީ ކީކޭކަން. އިނގޭ؟ ވީމާ ޖުމްލަތަކުގަ ކަންކުރާ ފަރާތް މި އިނގެނީ އަހަރެމެންނަށް ކުރެވޭ ސުވާލާ ގުޅުވާލާގެން. މިސާލަކަށް، ކޮއްކޮ ފެންވެރުވީ ކާކު ހެއްޔޭ؟ ކާކު ފެންވެރުވީ؟ މަންމަ. ދެން މި އަނެއް ސުވާލުގަ މިއޮތީ ކާކުތަ ކޮއްކޮ ފެންވެރުވީ؟ ހަމަ އެ ސުވާލުގެ ޖަވާބަށް ވެސް މި އަންނަނީ މަންމަ. އެހެންވީމަ މިގޮތަށް ސުވާލު ކޮށްފިއްޔާ އަހަރެމެންނަށް އެ ޖުމްލަ ރަނގަޅު ޖަވާބު ދެވޭނެ. އެކަމަކު މަތީގަ މިއޮތް މަންމަ ފެންވެރުވީ ކޮއްކޮއޭ އެހެން ބުނީމަ އެބަ ކޮންމެސް ވަރަކަށް އޮޅުން އަރާ. ސަބަބަކީ ކޮއްކޮ މި ފެންވަރުވަނީ މަންމަ ދޯ؟ އެހެންވީމަ މީގަ މި ބުނާ ގޮތް އެބަ އޮޅުން އަރާ ގޮތްވޭ، ނޫނީ ކޮންމެސް ވަރެއްގެ ތަފާތެއް އެބަ އާދޭ. ދެން މި އޮންނަނީ ޖުމްލާގެ ވައްތަރުތަކުން ސާދާ ޖުމްލަ. ޖުމްލާގަ ހުރޭ ބައިވަރު ވައްތަރުތަކެއް އިނގޭ. އެހެނަސް މިއަދު މިސް ތިކުދިންނަށް މި ގެނެސްދެނީ ޖުމްލާގެ ވައްތަރުތަކުން ސާދާ ޖުމްލަ. ސާދާ ޖުމްލަޔަކީ އިސްބަޔާ ޚަބަރުގެ މައްޗަށް އެކުލެވޭ ޖުމްލަ. ކޮންމެ ސާދާ ޖުމްލައެއްގަ ވެސް މި އޮންނަނީ އެންމެ ބަސްކޯޅިއެއް. ދެން ސާދާ ޖުމްލަ ދެބަޔަކަށް ބެހޭ. އެއީ ނަމުގެ ޖުމްލަޔާ ކަމުގެ ޖުމްލަ. މިހާރު މިސާލަކަށް މި ބުނަނީ ނަން ހިމެނޭ ޖުމްލަޔާ ކަން ހިމެނޭ ޖުމްލަ. އިނގޭ؟ ދެން އޭގެ މިސާލުގަ މި އޮންނަނީ ނަމުގެ ޖުމްލައެއްގަ ވެއްޖިއްޔާއި ކަމެއް ނުހިމެނޭނެ. ސާފުތަ ކުދިން؟ އިނގޭ؟ ނަމުގެ ޖުމްލައެއްގަ ވެއްޖިއްޔާއި ކަމެއް ނޯންނާނެ، އޭގެ މާނަ ކުރެވޭ ކަމެއް ނޯންނާނެ. އެކަމަކު ކަން ހިމެނޭ ޖުމްލަތަކުގަ އެ ކުރާ ކަމެއް އޮންނާނެ. ދެން މިސާލު އެކެއްގަ މިއޮތީ އެއީ ރީތި މަލެކޭ. މި ޖުމްލައަކީ ހަމަ އާދައިގެ ސާދާ ޖުމްލައެއް. މިތަނުގަ އެބައިންތަ އެއްވެސް ކަމެއް؟ ނެތްދޯ؟ ހަމައެގޮތަށް މިއީ ބޮޑު ގަނޑުވަރެކޭ. މިހާރު ގަނޑުވަރު އެއީ ތަނެއް، އޭގެ މާނައަކީ ނަމެއް އެއީވެސް. އެހެންވީމަ މިވެސް ކަމެއް ނޫން. އިނގޭ؟ ދެން ހަނާ މޮޅޭ. ހަނާ ކިޔާ ކުއްޖެއްގެ ވާހަކަ މި ދައްކަނީ. ދެން އޭނަ މޮޅު ވާހަކަ މި ދައްކަނީ. އެހެން މިތަނުގަވެސް ނެތް ކުރާ ކަމެއް ދޯ؟ އެހެންވީމަ މި ތިން ޖުމްލަޔަކީ ވެސް ސާދާ ޖުމްލާގެ ތެރޭ ހިމެނޭ ނަމުގެ ޖުމްލަ. އިނގޭ ކުދިން؟ ދެން މިސާލު ދޭއްގަ މި އޮންނަނީ އަލީ ބަތް ކަނީއޭ. މިތަނުގަ އެބައިން ކުރާ ކަމެއް. ކޮބާ ކުރާ ކަމަކީ؟ އަލީ ކީއް ކުރަނީ؟ ބަތް، ބަތްވެސް އެއީ ނަމެއް. އިނގޭ؟ ދެން ކީއް ކުރަނީ؟ ކަނީ ދޯ؟ ކެއުން އެއީ ކުރާ ކަމެއް. އިނގޭ؟ ސާފު؟ ދެން މި ދައްތަ ކުނިކަހަނީއޭ. މިވެސް ކުރާ ކަމެއް. ދައްތަ ކުރާ ކަމަކީ ކޮބާ؟ ކުނިކެހުން. އެހެންވީމަ މި ޖުމްލަވެސް މިވަނީ ކަމުގެ ޖުމްލަޔަކަށް. އޭގެ މާނަޔަކީ މި ޖުމްލަ ތެރޭގަ ކުރާ ކަމެއް ހިމެނިފަ އޮތީމަ. ދެން މި ފަންކާ އެނބުރެނީއޭ. މިތަނުގަ ފަންކާ އެއީ ނަމެއް. ދެން ފަންކާ މި ކީއްވަނީ؟ އެނބުރެނީ ދޯ؟ އެނބުރުން އެއީ ކުރެވޭ ކަމެއް ނޫނިއްޔާ ކުރާ ކަމެއް. އިނގޭ؟ ފަންކާ އޭގެ ޒާތުގަ އަމިއްލަޔަކަށް ނޭނބުރޭނެ، ކަރަންޓު ދިނީމަ އެނބުރޭނެ ދޯ؟ އެހެންވީމަ އެ އެނބުރުން އެއީ ކުރެވޭ ކަމެއް. އެހެންވީމަ މި ތިން ޖުމްލަޔަކީ ވެސް ކަމުގެ ޖުމްލައެއް. ސަބަބަކީ މިތަނުގަ ނަން ހިމެނުން ކަމުގަ ވިޔަސް، ކަން މި ނިސްބަތްވަނީ އެ ނަމާ ގުޅުވާފަ. އެހެންވެގެން މި ޖުމްލަތަކަކީ ކަމުގެ ޖުމްލަ. ސާފުތަ ކުދިން؟ މިސް އުއްމީދު ކުރަން ހުރިހާ ކުދިންނަށް ވެސް މި ދެބައި ރަނގަޅަށް އެނގޭނެ ކަމަށް. މިހާރު ސާދާ ޖުމްލަޔަކީ އިސްބަޔަކާ ހަބަރެއް ހިމެނޭ ޖުމްލަ. އޭގެ މާނަޔަކީ އޭގެ އިސްބަޔަކާ ހަބަރެއް އޮންނަން ޖެހޭނެ. މިސާލަކަށް، ކާކު ހެއްޔޭ ކޮއްކޮ ފެންވެރުވީ؟ އެހެން ބުނެފިއްޔާ ކީކޭ ބުނާނީ؟ ހަބަރަކަށް މިވަނީ މަންމައޭ ކޮއްކޮ ފެންވެރުވީ. އެހެންނު؟ އެހެންވީމަ އެގޮތަށް ސާދާ ޖުމްލާގަ މި އޮންނަނީ، ކޮންމެ ޖުމްލައެއްގަސް މި އޮންނަނީ އެންމެ ބަސްކޯޅިއެއް. ދެން ސާދާ ޖުމްލަ ދެބަޔަކަށް ބެހޭ ވާހަކަ މިސް ބުނެފިން ދޯ؟ އެއީ ނަމުގެ ޖުމްލަޔާ ކަމުގެ ޖުމްލަ. އިނގޭ؟ އެހެން މިސް އުއްމީދު ކުރަން މި ބައި ތިކުދިންނަށް ވަރަށް ރަނގަޅަށް އެނގިގެން ހިނގައްޖެ ކަމަށް. ސާފުތަ ކުދިން؟ ސާފު ދޯ؟ ދެން ހަމަ މިހާރު ކުރީގަ ބުނެވިދިޔަ ޖުމްލަތައް މިސް ތިކުދިންނަށް ތަންކޮޅެއް ތަފްސީލުކޮށް ގެނެސްދޭން މިއުޅެނީ. އެހެންވީމަ ތިކުދިން ވަރަށް ރަނގަޅަށް ބަލާ އަދި އަޑުއަހަން ވެސް ޖެހޭނެ. އިނގޭ؟ ދެން މިތަނުން އެއް ޖުމްލަ މިސް މިއޮތީ މިސާލަކަށް ނަގާފަ، މިއީ ބޮޑު ގަނޑުވަރެކޭ. އިނގޭ؟ ދެން މި ޖުމްލަޔަކީ ވެސް ބެހޭ އެބަ ބައިތަކަކަށް، ސާދާ ޖުމްލަ ވެސް އެބަ ބެހެވޭ ބައިތަކަކަށް. އިނގޭ؟ އެގޮތުން ފުރަތަމަ ބަޔަކީ އިސްބައި. ދެން ދެވަނަ ބަޔަކީ ޚަބަރު. އެހެންވީމަ އިސްބައިގަ މި ހިމެނެނީ މިއީ. ދެން ހަމަ އެއާއެކީގަ ޚަބަރުގެ ބައިގަ މި ހިމެނެނީ ބޮޑު ގަނޑުވަރެކޭ. މި މިސާލުގަ މި އޮންނަނީ އިސްބަޔަށް މިއީ އެތަންކޮޅު އައިސް. ދެން ބޮޑު ގަނޑުވަރެކޭ ބުނެފަ މި އޮންނަނީ ޚަބަރުގެ ބައިގަ. އެހެންވީމަ ސާދާ ޖުމްލާގަ ދެބައެއް ބެހޭ، އެއީ އިސްބަޔާ ޚަބަރާ. އެހެންވީމަ އިސްބައިގަ މީ، މިހާރު މީ މީހަކު ސުވާލުކޮށްފަ މީ ކޮން ތަނެއް ހެއްޔޭ؟ އެހެން ބުނެފިއްޔާ މީ އެތަން ވާނީ އިސްބަޔަށް، ދެން އެ ކޮން ތަނެއްހޭ ބުނެފިއްޔާ އެ ވާނީ ޚަބަރަށް. ދެން ހަމަ އެގޮތަށް ދެވަނަ މިސާލެއް މިއޮތީ. ދައްތަ ކުނިކަހަނީއޭ. ދެން އޭގެ ވެސް ހަމަ އޮންނަން ޖެހޭނެ އިސްބައި އަދި ޚަބަރު. ދެން އިސްބަޔަށް މިވަނީ މިފަހަރު ދައްތަ. ޚަބަރަށް މިވަނީ ކުނިކަހަނިއްޔޭ. މިހާރު ތި ކުދިން ބުނެފާނެ ކާކު ހެއްޔޭ ކުނިކަހަނި؟ އެހެން ބުނެފިއްޔާ އެ ޚަބަރު ދޭ މީހާ ބުނާނީ ކީކޭ؟ ދައްތައޭ ކުނިކަހަނި. ދޯ؟ އެހެންވެގެން އިސްބަޔަކަށް މިވަނީ އެ ކުރާ ކަން ނޫނީ އެ ކުރާ ފަރާތް އެއީ އިސްބައި. ދެން އެ ރައްދުވާ ފަރާތް އެއީ ޚަބަރު. އިނގޭ؟ ދެންމެ ކުރީގަ މިސް ބުނެދީފިންތަ ދޯ؟ މި ކަން ކުރާ ފަރާތާ ރައްދުވާ ފަރާތެއް ވާކަން ޖުމްލަ ތެރޭގަ. އެހެންމަ އެގޮތުން ކަން ކުރާ ފަރާތް މި ކިޔަނީ އިސްބަޔަށް، ރައްދުވާ ފަރާތް މި ކިޔަނީ ޚަބަރަށް. ސާފު ކުދިން؟ އެހެންނު މިތަނުން އިސްބަޔަކީ ދައްތަ، ޚަބަރަކަށް މިވަނީ ކުނިކަހަނިއްޔޭ. ސާފު ދޯ ކުދިން؟ ދެން ހިނގާ މިސްމެން، މިސް ތިކުދިންނަށް ތަސްވީރު ވާހަކައެއް އެބަ ގެނެސްދެން. ސަބަބަކީ ތިކުދިން ތަސްވީރު ވާހަކަ އަމިއްލައަށް ލިޔަން ޖެހޭތީ މި ފުރަތަމަ މިސް މި ގެނެސްދެނީ ތިކުދިންނަށް ތަސްވީރު ވާހަކައެއް ލިޔަން ޖެހޭ ގޮތް ތަސްވީރާ އެކީގަ. އިނގޭ؟ މިގޮތަށް ތަސްވީރު ވާހަކަ ލިޔާނީ ތަސްވީރާ ގުޅުވާފަ ދެން ޖުމްލަތަކެއް ލިޔާނީ ރީތިކޮށް މާނަ ދޭހަވާ ގޮތަށް. އެހެން އެގޮތުން މިސް ލިޔެފަ މިއޮތީ އަޙްމަދުގެ މަންމަ އައިޝާޔާ އަޙްމަދު ނިދާ ކޮޓަރިއަށް ދިޔައިރު ކޮޓަރި އޮތީ ވަރަށް ބޮޑަށް ހަޑިކޮށްލާ. ތިކުދިންނަށް ފެނޭ ދޯ ތަސްވީރުން؟ ކޮޓަރި ތެރޭގަ އެއްޗިހިތައް އެތީ ކިހިނެއް ހަދާފަ؟ އެތަން މިތަނަށް އުކާލާފަ ވަރަށް ހަޑިހަޑިކޮށް ދޯ؟ އެގޮތަށް ނުބަހައްޓައްޗޭ ތިކުދިންގެ ކޮޓަރި. އިނގޭ؟ ރީތިކޮށް އަބަދުވެސް ސާފުތާހިރުކޮށް ބަހައްޓަން ޖެހޭނެ. އިނގޭ؟ ދެން މިއޮތީ އެވަގުތު މަންމަ ކީކޭ މި ބުނީ؟ ދެ ކުދިން ވެގެން އަވަހަށް ކޮޓަރި ތެރެ ސާފުކޮށްލާށޭ. ކޮޓަރިއާ އެހެނިހެން ތަންތަން ވެސް ވަރަށް ސާފުކޮށްނޭ ބާއްވަން ވާނީ. ދެން އިނގޭތަ ވީގޮތް؟ ދެން މިވީ ގޮތަކީ، އެއްކަލަ ދެކުދިން، އައިޝާޔާ އަޙްމަދާ ދެކުދިން ވެގެން ކީއްކުރީ؟ މި މުޅި ކޮޓަރި ތެރެ އެއްކޮށް ކުނިކަހާ ސާފުކޮށްފަ، މޮޕުލާ ހެދީ. މުޅި ކޮޓަރި ތެރެ އެއްކޮށް ސާފުކޮށްލީ. ދެން އަދި ކީއް މިކުރީ؟ އެންމެ ފަހުން އަޙްމަދު ގޮއްސަ މި ހެދި ގޮތަކީ ބަގީޗާ ތެރޭގަ ހުރި ގަސްތަކުން ފަތްތައް ފައިބާފަ ވަރަށް ހަޑިވެފަ. އެހެންވެގެން އެ ފަތްތައްވެސް ނަގާފަ ސާފުކޮށްލީ. ދެން ވީ ގޮތަކީ، ދެން އެކުދިން މި ހެދި ގޮތަކީ އެކުދިންގެ ކޮޓަރި ވަރަށް ރީތި ކޮށްލަން ވެގެން މި ކުރި ކަމަކީ، ޒީނަތްތެރި ކޮށްލާނަމޭ ހިތާ ދެކުދިން ވެގެން އެކުދިން އާޓުގަޑީގަ ހަދަން ދަސްކުރި ކޮކާތަކެއް ހަދަން ފެށީ ކޮޓަރީގަ ޒީނަތްތެރިކޮށް އެލުވާފަ ބަހައްޓަން ވެގެން. އިނގޭ ކުދިން؟ ތިކުދިން ވެސް އެކަހަލަ ކަންތައް ކުރައްޗޭ. އޭރުން ކޮޓަރި ތެރެ ވަރަށް ރީތިކޮށް ނަލަކަން ފެންނާނެ. އިނގޭ؟ ދެން މި ވީ ގޮތަކީ ހުރިހާ ކަމެއް ނިންމާލާފަ ދެން އެކުދިން މިދިޔައީ އެކުދިންގެ މާމަޔާ ކާފަޔާ ކައިރިއަށް ކާން ހިފައިގެން މަންމަ ދިނީމަ. އެހެންވީމަ މާމަޔާ ކާފަޔާ ވެސް ތިބީ އެކުދިންގެ ރަނގަޅުކަމުން ވަރަށް އުފަލުން. އަދި މާމަޔާ އެކީގަ އަޙްމަދު މިދިޔައީ ގަސްތަކަށް ވެސް ފެންދޭން. ކަމުދޭތަ މި ވާހަކަ ތިކުދިންނަށް؟ މިސް އުއްމީދު ކުރަން ހުރިހާ ކުދިންނަށް މި ވާހަކަ ކަމުދާނެ ކަމަށް. އިނގޭ؟ ދެން އެހެންވެގެން މާމަޔާ ކާފަޔާ މިސް ބުނިން ދޯ ވަރަށް އުފަލުންނޭ ތިބީ. އެހެންވީމަ ކާފަ މި ހެދި ގޮތަކީ ދެކުދިން ގޮވައިގެން ދިޔައީ އިރުއޮއްސޭ މަންޒަރު ބަލާލަން ބޭރަށް ފަރުބަދަ މައްޗަށް. ދެން އަދި ވީކަމެއް އިނގޭތަ؟ ގެޔަށް އައިތަނާ މި އިނގުނީ އެކުދިންގެ ކްލާސް، އަވަށްޓެރި ކުލާސް ކުއްޖަކު ލޮލުގެ އޮޕަރޭޝަނެއް ކޮށްފަ ގެޔަށް ގެނައި ހަބަރު ލިބިގެން އެކުދިން މި ހެދި ގޮތަކީ ހަދިޔާއެއްވެސް ހިފައިގެން އެކުދިންގެ އަވަށްޓެރި ކުއްޖާޔަށް ގޮވާލަން ވެސް ދިޔަ. ތިކުދިން ވެސް ދާންޖެހޭނެ ކުއްޖަކު ބަލިވީމަ އެ ކުއްޖާޔަށް ގޮވާލަން. އިނގޭ؟ ދެން ކޮންމެ ފަހަރަކު ހަދިޔާ ނުގެންދިޔަސް ރަނގަޅުވާނެ. އެކަމަށް ގޮވާލަން ދިޔުމަކީ ވެސް ވަރަށް މުހިއްމު ކަމެއް. އޭރުން އަވަށްޓެރިކަމުގެ ގުޅުން ބަދަހިވެގެން ދާނެ. އިނގޭ ކުދިން؟ ދެން ހިނގާ އަހަރުމެން ދިވެހި ރާއްޖޭގަ، އޭގެ މާނައަކީ އެވޭލާ ޒަމާނުގަ އަވަށްޓެރިން ކަންތައް ކުރުނު ކޮށް އުޅުނު ގޮތް ބަލާލަން. އިނގޭ؟ މީ ދެން މީ ބޮޑުފޮތުގަ އޮތް ވާހަކައެއް ނޫނީ އައި ކުޑަކުޑަ ދޭހައެއް. މި ކިޔުން އަހަރުމެން ކިޔާ ނިންމާލާފަ، ދެން އިނގޭނީ އޭރުގެ އަވަށްޓެރިން ކަންތައް ކުރަމުން އައި ގޮތް. އިނގޭ ކުދިން؟ ކުރީ ޒަމާނުގަ އެންމެންވެސް އަވަށްޓެރިންނަށް ވަރަށް ބޮޑަށް އެހީތެރިވެޔޯ. ދެން އަވަށްޓެރިޔަކަށް ކަމެއް ޖެހިއްޖެނަމަ އަމިއްލަޔަށް އިސްނަގާގެން އެކަމެއް ކޮށްދެޔޯ. ހަމައެއާއެކީގަ އެޒަމާނުގަ އެއްވެސް ގެއެއްގަ ބޮޑުކަމެއް ކުރާނަމަ، އަވަށްޓެރިން އެކަމުގަ ބައިވެރިވެޔޯ. ހަމަ އެގޮތަށް ކުދިންނަށް ނަން ކިޔާ ދުވަސް ދުވަހުވެސް، ހަމައެއާއެކީގަ ކުދިން ހަތިމް ކުރާ ދުވަސް ދުވަހުވެސް، ދެން އަދި ގޭގަ ވަރަށް ބޮޑެތި މަސައްކަތެއް ކުރާ ދުވަސް ދުވަހުވެސް މި އަވަށްޓެރިން އެހީވޭ. އެހެން އެގޮތަށް މި އެހީވަނީ އެފަދަ ދުވަސްދުވަހު އަމިއްލަ ގޭގަ މީރު ކާއެއްޗިހި ކައްކާގެން އެ ގެޔަށް ގެންގޮސް ދީ އުފަލުން ކޮށްއުޅުނު ކަމެއްގެ ގޮތުގަ. އިނގޭ؟ ދެން އަވަށްޓެރި ގޭގަ ކާއެއްޗެއް ނުވަތަ އެނޫންވެސް އެއްޗެއް ނެތިގެން އުޅޭކަން އެނގިއްޖެއްޔާ، އެބަޔަކަށް އެ އެއްޗެއް ދިނުމަކީވެސް ކުރީގެ ދިވެހިންގެ އާދައެއް. މިހާރުވެސް ބައެއް މީހުން މިހެން ހަދާ ކަމަށް މިއޮތީ ދޯ؟ ހަދާ ދޯ؟ ބައެއް ގޭގޭގަ އެއްޗެއް ނެތިއްޔާ އަވަށްޓެރި މީހާ ގެންގޮސް ކާއެތިކޮޅެއް ދިނުން. އެހެންނު؟ އެހީވާން ޖެހޭނެ އެއް އަވަށްޓެރިޔަކު އަނެއް އަވަށްޓެރިޔަކަށް. އިނގޭ؟ ތިކުދިން ގޭދޮރުގަ ތިބޭ އަވަށްޓެރިންނަށް ވެސް ތިކުދިން ވެސް ޖެހޭނެ އެހީތެރިވާން. ދެން މިއޮންނަނީ އަވަށްޓެރިޔަކު ނުފެނި ދެތިން ދުވަހެއް ވެއްޖެނަމަ، އޭނާޔަށް ވީގޮތްވެސް ބަލަޔޯ. ހަމައެއާއެކީގަ ބަލިވެއްޖެނަމަ، އެމީހެއްގެ ހާލު ބަލާ އެހީތެރިވެސް ވެދެޔޯ. ދެން މީ އަހަރުމެން ދިވެހިންގެ އާދަކާދަ ހުރި ގޮތްކަމުގަ މި ލިޔުމުގަ މިވަނީ. މީ މިހާރުވެސް އަހަރުމެން ދިވެހިންގެ ކިބާގަ އޮންނަ ވަރަށް ރަނގަޅު، ވަރަށް ރީތި އާދައެއް. އިނގޭ؟ އެހެންކަމުން މިއަދުވެސް އެންމެން މަސައްކަތް އަހަރުމެން ކުރަން ޖެހޭނީ އަވަށްޓެރިންނަށް ކަމޭހިތާ އޯގާތެރިވާ ބަޔަކަށް ވެވޭތޯ. ތިކުދިން ވެސް ވާން ޖެހޭނެ. ދެން މިއޮތީ ތިކުދިންގެ މަސައްކަތް މިއަދުގެ. މިސް ބުނިން ދޯ ކުރިން ވެސް ތިކުދިންނަށް ތަސްވީރު ވާހަކަ ލިޔަން ޖެހޭނެ. އެހެން މިސް މިއޮތީ ތިކުދިންނަށް ތަސްވީރުތަކެއް ދީފަ. ދެން މި ތަސްވީރުތައް ތިކުދިން ކުރަހަން ބޭނުމިއްޔާ ކުރަހާފަ، ދެން ނުކުރެހިޔަސް މައްސަލައެއް ނެތް. އެކަމަކު ނަންބަރު ޖަހާލަން ޖެހޭނެ. އެއްވަނަ ތަސްވީރުގައި އެކެއް، ދޭއް، ތިނެއް، ހަތަރެއް، ފަހެއް، ހައެއް މިގޮތަށް ތަރުތީބުން. އިނގޭ؟ ދެން ކޮންމެ ތަސްވީރަކަށް ތިކުދިން ޖެހޭނެ ވާހަކައެއް ގޮތަށް ކުރު ޖުމްލައެއް ނޫނީ ދެ ޖުމްލަ ވަރު ލިޔެލަން. އިނގޭ؟ މިހާރު މި ތަސްވީރު ވާހަކައެއް ތިކުދިން އަމިއްލައަށް ލިޔާނީ. މި ތަސްވީރުން އެބަ ފެނޭ ދޯ ވެގެން ދާ ގޮތް. އެހެންނު؟ ކޮންކަހަލަ ދުވަހެއްކަން، ކޮން ކުއްޖެއްކަން، ކޮންތާކަށް ދަނީކަން އެބަ އިނގެއެއްނުން ދޯ؟ އެހެންމަ މި ތަސްވީރުތަކުން ފެންނަ ގޮތަށް ތިކުދިން ޖުމްލަތަކެއް ލިޔާނީ ރީތި ވާހަކައެއްގެ ގޮތުގަ. ސާފުތަ ކުދިން؟ ދެން މިއޮތީ މިސް ބުނިން އަޑުއެހުމުގެ ދޭހައެއްގެ ވާހަކަ ދޯ؟ އެހެން މިހާރު ކުދިންނަށް މިސް ކިޔާދިން ދެންމެ ދޭހައެއް. އެ ދޭހަޔާ ގުޅިގެން ސުވާލުތަކެއް މިހިރީ. ދެން ފުރަތަމަ ސުވާލުގަ މިއޮތީ، ކުރީ ޒަމާނުގަ އަވަށްޓެރިއެއްގެ ގޭގަ ބޮޑުކަމެއް ކުރާނަމަ ކަންތައް ކުރާ ގޮތަކީ ކޮބާ ހެއްޔޭ؟ ދެން މި މަސައްކަތް ހަނދާން ކުރާ ތިކުދިން ކުރާނީ ދިވެހި ކުޑަ ފޮތުގަ. އިނގޭ؟ ދެން ށަވިޔަނީ މިއޮތީ އަވަށްޓެރިއެއްގެ ގޭގަ ކާއެއްޗެއް ނެތިގެން އުޅޭކަން އެނގިއްޖެނަމަ ކަންތައް ކުރަނީ ކިހިނެއް ހެއްޔޭ؟ ނޫނުގަ މިއޮތީ އަވަށްޓެރިޔަކު ނުފެނި ދެތިން ދުވަހެއް ވެއްޖެނަމަ ކަންތައް ކުރަނީ ކިހިނެއްހޭ؟ ދެން ރާގަ މިއޮތީ އެވޭލާ ޒަމާނުގަ ކުރާ ބޮޑެތި ކަންތައްތަކަކީ ކޮބާހޭ؟ ދެން ބާގަ މިއޮތީ މީ ތިކުދިންނަށް ކުރީބައިގަ މިސް ބުނެދީފަ އޮންނާނެ ޖުމްލަޔާ ގުޅޭ ގޮތުން. އެހެންމަ އެބައި ބަލާފަ މި ސުވާލަށް ޖަވާބު ދޭނެ. އިނގޭ؟ މިހާރު މިތާ މިއޮތީ ސާދާ ޖުމްލާގަ ހިމެނޭ މައިގަނޑު ބައިތަކަކީ ކޮބާހޭ؟ ވަރަށް ފަސޭހަ. އެހެންނު؟ އެހެން މިސް އުއްމީދު ކުރަން ހުރިހާ ކުދިން ވެސް މި މަސައްކަތްތައް ތިކުދިންގެ ކުޑަފޮތުގަ ނިންމާފަ މިސްއަށް ފޮނުވާނީ. އެކަމަށް ހަނދާން ކުރާތި، ކޮންމެ ކުއްޖަކުވެސް އެ ކުއްޖެއްގެ ކުލާހާ، އެ ކުއްޖެއްގެ ނަމާ ލިޔެފަ ފޮޓޯ ނަގާފަ ފޮނުވާނެ. މިހެން މިބުނީ ކުރީ ހަފްތާގަސް ބައެއް ކުދިން ނަމެއް ކުލާހެއް ނުޖަހާ ފޮނުވާފަ ހުރީ މިސްއަށް ކޮންމެސް ވަރަކަށް އުނދަގޫވީ އެއީ ކޮން ކުލާހެއްގެ ކުއްޖެއްކަން ދޭހަކުރަން. އެ ކުއްޖާގެ ނަން ނެތިއްޔާ ވަރަށް އުނދަގޫވާނެ ހޯދަން ދޯ؟ ހާޒިރީ ބަލާގެން ވެސް. އެހެންވީމަ ހަނދާންކޮށް ނަމާ ކުލާހާ ޖަހާފަ ތިކުދިން މަސައްކަތް މިސްއަށް ފޮނުވާނެ. ހަނދާންކޮށް މި މަސައްކަތް ނިންމާލާފަ މިސްއަށް ފޮނުވާއިރުގަ ތަކުރާރުކޮށް މިސް މިބުނަނީ ތިކުދިންގެ ނަމާ ކުލާހާ ޖަހާލާފަ ފޮނުވާނެ. ކޮބާ އަދިވެސް އެއްފަހަރު ހިނގާ މިއަދު އަހަރުމެންނަށް ދަސްވި އެއްޗެއް ބަލާލަމާ ދޯ؟ މިއަދު އަހަރުމެންނަށް ދަސްވީ ޖުމްލަޔަކީ ކޮބާކަމާ، ޖުމްލާގަ ހިމެނޭ މައިގަނޑު ބައިތަކަކީ ކޮބާކަން، މިއާއެކީގަ ދޭހަ އަޑުއަހާފަ ސުވާލުތަކަށް ޖަވާބު ދޭން ވެސް ދަސްވެގެން ދާނެ. ދެން ހަމަ އެއާއެކީގަ ތަސްވީރަށް ތިކުދިން ވާހަކަ ލިޔަން ޖެހޭ ގޮތް ވެސް އެނގިގެން ހިނގައްޖެ. އެހެންނު؟ އެހެންވީމަ މިއީ މިއަދު އަހަރުމެންނަށް ދަސްވި ކަންތައް. އެހެން މިސް އުއްމީދު ކުރަން ހުރިހާ ކުދިން ވެސް މިއަދުގެ މަސައްކަތް ފުރިހަމަ ކޮށްލާފަ މިސްއަށް ފޮނުވުމަށް. ދެން ހުރިހާ ކުދިންނަށް ވެސް ވަރަށް ބާއްޖަވެރި އަދި އުފާވެރި ރައްކާތެރި ދުވަހަކަށް އެދެން. ވައްސަލާމު ޢަލައިކުމް. DPS Tele Class.